한가하게 떠들 시간은 없어 검은빛은 모두를 구원한다 널 기다리고 있었어 공포의 제왕뷰 링님이시다 반드시 지켜드리겠어 여명의 의지는 꺾이지 않는다 보여주마 진정한 아그니의 힘을 단 한 것으로 전진할 수 없을 거다 누가 죽음의 신을 깨웠는가 지옥으로 초대하마 내가 바로 공포의 여왕 링님이시다 악마의 힘이 깨어날 시간이야 보디나의 영광을 불꽃이야 승리를 밝혀라 내가 그대들의 등불이 되겠어 모든 나무든 나의 것이다 반드시 지켜내고 말겠어 붉은 장미의 아름다움에 빠져보시겠어요? 뜨거운 심장 뜨거운 심장 다시 태어난다 기필코 다그실의 강림을 막아내겠어 빛의 끝을 섬기는 자유 보디나의 영광을 고지트 고지트 중성을 맹세합니다 이 생명 왕비 채권을 위해 악마의 힘이 깨어날 시간이야 이럴 이럴 이 논란 이럴 이럴 우리 이럴